హాయ్ ఫ్రెండ్స్, హవ్ ఆర్ యూ? నేనైతే చాలా బాగున్నానండి. అండ్ మన ఈరోజు టాపిక్ వచ్చేసి కుండ ఎందుకు చెమట వస్తుంది, కుండకి ఎందుకు వాటర్ బయట లీకేజ్ అవుతుంది. ఓకేనా? నా ఛానల్ మీకు నచ్చినట్టయితే లైక్ కొట్టండి, సబ్స్క్రైబ్ చేసుకోండి. నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా రావాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోవాలి. అంతేకాదండి, నేను చెప్పే కొత్త విషయాలు మీరు తెలుసుకోవాలంటే సబ్స్క్రైబ్ చేసుకోండి. ఇంకా టాపిక్లోకి వెళ్ళిపోతాం. కొత్త కుండ తెచ్చినప్పుడు ఎప్పుడైనా సరే అండి, దాని వెనకాల వాటర్ వస్తుందండి. చాలా వరకు కుండలకి ఇలా స్వెట్టింగ్ వస్తుంది. అయితే దానికి మనం భయపడుతూ ఉంటాం. కుండ ఏదన్నా లీకేజ్ అయిందా, లేదు ఏదన్నా ప్రాబ్లం అయిందా. ఎక్కువ ఈ విషయం ఇలా చూడండి, ఇలా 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 వాటర్ వస్తూ ఉంటాయి, ఇలా వాటర్ వస్తూ ఉంటాయి. అది భయపడాల్సిన అవసరం లేదండి. ఎందుకంటే కొత్త కుండ కాబట్టి నీళ్లు అబ్జర్వ్ చేసుకుంటుంది. అబ్జర్వ్ చేసుకొని వదిలేసినప్పుడు అలా వాటర్ వస్తుంది. అయితే ఇక్కడ విషయం ఏంటంటే, మీరు కొన్ని రోజులు వాడడం ద్వారా ఆ కుండ గట్టిపడి వాటర్ వదలడం అనేది ఆగిపోతుంది. సో కొత్త కుండకి వాటర్ కారడం అనేది సహజమండి, దానికి భయపడాల్సిన అవసరం లేదు. అండ్ కుండ వాటర్ తాగడం వల్ల హెల్త్కి చాలా మంచిదండి. ఇలాంటి హెల్త్ ప్రాబ్లమ్స్ రాదు, మీకు చాలా బాగుంటుంది. ఫ్రిడ్జ్ వాటర్ తాగి హెల్త్ ప్రాబ్లమ్స్ తెచ్చుకునే కన్నా ఇలాంటి కుండల్లో యూస్ చేసి ఫుడ్ తినడం వల్ల మన ఆరోగ్యానికి చాలా మంచిది. అండ్ ఒకవేళ మీకు ఇంకా ఎక్కువ కారుతుంది అనుకుంటే కింద అంతా చూసారా స్వెట్టింగ్ వచ్చింది, ఇలా ఇలా కారుతూ ఉంటుంది. చూస్తారా ఒకసారి, అలా అలా వాటర్ వస్తూ ఉంటుంది. భయపడాల్సిన అవసరం లేదు. అండ్ ఇంకొక విషయం ఏంటంటే, మీకు ఇంకా ఇబ్బందిగా ఉంది, ఇంట్లో పెట్టుకుంటున్నారు, వాటర్ కారుతుందంటే కింద సున్నం పూయండి. ఇక్కడ నుంచి ఇక్కడ వరకు మీరు సున్నము పూసినట్టయితే వాటర్ లీకేజ్ అనేది రాదండి. అది లీకేజ్ కూడా కాదండి, కొంచెం వాటర్ కుండ పీల్చుకొని వదిలేస్తుంది. మనకి ఎలా చెమట వస్తుందో స్వెట్టింగ్, అలా కుండ కూడా పీల్చేసుకొని వదులుతుంది. వదిలినప్పుడు ఆ వాటర్ పడిపోతాయి కింద. సో కొన్ని రోజుల తర్వాత ఆ ప్రాబ్లం ఉండదు. అండ్ ఇలాంటివి యూస్ చేసినప్పుడు మీరు ఇలా క్లాత్ పెట్టుకోండి. లేదు అంటే కింద మనకి ఇలాంటివి దొరుకుతాయండి. దొరికి ఇది ఇలా పెట్టేసి దాని మీద కుండ పెట్టేస్తే కూడా మీకు ప్రాబ్లం ఉండదు, నిలబడిపోతుంది, హాయిగా ఉంటుంది, ఏ ప్రాబ్లం ఉండదు. ఇదండి, ఇది అడిగితే ఇస్తారు. అండ్ సాధ్యమైనంత వరకు కుండలో అన్నం తినడానికి, కుండలో కూరలు ప్రిపేర్ చేసుకోవడానికి ప్రిఫర్ చేయండి. అల్యూమినియం మాత్రం వాడకండి. వాడారంటే చాలా ప్రాబ్లమ్స్ వస్తున్నాయి. అల్యూమినియం మీద కూడా ఒక వీడియో చేస్తానండి, తప్పకుండా చూడండి. దానివల్ల ఎన్ని నష్టాలు ఉన్నాయనేది క్లియర్గా ఆ వీడియోలో చెప్తాను. డోంట్ మిస్ ఇట్. నా వీడియోస్ మీకు ఈ వీడియో కనుక నచ్చినట్టయితే ఒక లైక్ కొట్టండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ టు వాచింగ్ మై ఛానల్. అండ్ నేను సాధ్యమైనంత వరకు అన్నీ అందరికీ పనికొచ్చేవే చేస్తున్నానండి. ఎందుకంటే ఇవి చాలా సిల్లీగా కనిపిస్తాయి కానీ చాలా ఇంపార్టెంట్. సో చాలామంది చాలాసార్లు కుండలు వదిలేశారండి, బయట పెట్టేశారు. ఇలా సెట్టింగ్ వస్తుందని చెప్పి ప్రాబ్లం ఏమీ లేదు, వాడుకోవచ్చు. థ్యాంక్ యూ వాచింగ్ మై ఛానల్ అండ్ సబ్స్క్రైబ్ ఇట్. థ్యాంక్ యూ, బాయ్.